বা, তুমি কেনে নাক ডাকাইয়া কম্বল গাইত্তা ঘুমাইরায়? আর আমার দিকে আকাশের দিকে লাইট মারতে মারতে হয়রান অই গেলাম বা। কেনে বা, আকাশে কিতা রোদ বার অইছে না কিতা? আরে বা হুনো, চাঁদ মামারে নু দেখা যায় না বা, চাঁদ মামারে মেঘে আটকাইলিছে। কিতা কও বা, চাঁদ মামারে মেঘে আটকাইলিছে, ইলা কিতা কও? আরে চাঁদ মামারে ছাড়া আমরা কেমনে ঈদ করবো? না, নতুন হুনলাম বা, ওলা কথা বা। হুনো, আমার কথা হুনো, কান মাইরা হুনো কিতা কই। কিতা কও বা, ভাতিজা? ও বিদেশ, লন্ডন, আমেরিকা, বুঝছো নি? ঈদ পুরান অই গেছে। আর আমরা দেশো চাঁদ মামার লাগি আমরা ঈদ করতে পারলাম না বা। না, চিন্তা করি না ভাতিজা, অখন আল্লায় দিছইন আমরা রোজা আরেকখান রাখতাম, বুঝছো নি? কথা চিন্তা করিয়া লাভ নাই। তুমার চাচিও ওই কিতা করছিলা, ওই পিঠা বানাইছিলা, এই গুলা করছিলা, বুঝছো নি? এরে হুনো, আমরা ঘরো, বুঝছো নি? গুলা দিয়া সন্দেশ বানাইছিলা, বুঝছো নি? ও, আমার মুখে এখনো গন্ধ করে। ও বা, ঠিক আছে, ঠিক আছে। অখন হুনো, তুমার চাচি তো পিঠা বানাইরা, তুমার দাওয়াত, তুমি আইছো যখন। দাওয়াত কম মানে ভাই, ঈদ তো অইলো না, বুঝছো না নি? অতলা খান খুশি অইছিলাম বা, কালকে ঈদ করি নিতাম, কিন্তু ঈদ তো অইলো না বা। আমার ভাতিজা কটাইরে চিনো না নি? চিনি, চিনি। কটাই ভাতিজা আমার লন্ডন থাকইন যে, তাইন ফোন দিছিলা, বুঝছো নি? হ্যাঁ। তারা আজকে ঈদ করছইন। তো ভাবছিলাম তুমার চাচিও কইলা যে কাইলকে ঈদ। তাইন কিতা কইছইন জানো নি? কিতা কইলা? তাইন কইন যে ঈদ তো হুনরায় নি, তখন ঈদর দিন বিকালে তাইন যাইতা গি তাইনর বাপর বাড়ি। ও কথা কিতা কইলা? আমিও কইছিলাম যে ঠিক আছে, যাইমুনে, চিন্তা করিও না। তো না রে বউ, আমার নু টেনশন লাগতেছে বা। কিতা বা? চাঁদ মামারে নু মেঘে আটকাইলিছে। চাঁদ মামা কিলাখান আইবা, কিলাখান আমরা ঈদ করবো? চাঁদ মামা না আইলে তো আমরা ঈদ করতে পারতাম না। আরে ভাতিজা, চিন্তা করিও না। এগু রোজা রাখতাম, আর এগু ওখান আমরা ভাগ্য ভালা, বুঝছো নি? হুনো, বাংলাদেশের ধর্ম প্রতিমন্ত্রী কিতা কইছইন জানো নি? কিতা কইছইন? চাঁদ মামারে না দেখা গেলে ঈদ তো করা যাইতো না। তাইলে কি আমরা রোজা রাখতেই থাকবো, রোজা রাখতেই থাকবো, আর তো ঈদ করতে পারতাম না বা। আরে বা ভাতিজা, চাঁদ মামা আইতা না, ঈদও করতে পারতাম না, আমার খুশিও অইতো না, আনন্দও লাগতো না রে বা। 30 খান রোজা বা সোনা, বুঝছো নি? 29 খান করি লাইছি আমরা আল্লাহর রহমতে। কাইল যদি করি লাই। তুমি কিতা কও, রোজা 30 আনে? ও, 30 আবা। আমি আরো কইছিলাম রোজা 35। আরে ভাতিজা, ও কিতা কইলা বা? আমরা হকল জীবন, হারা জীবন আমরা 29 বা 30 রাখলাম। তুমি ই কিতা কইলা বা? তা আসুকা মাত মাততে অইবো নি বা? না বা, রোজা তো 35 আবা। তুমি আল্লায় 30 বা 29 খান রোজা দিছইন আমরা রাখতাম। তখন 29 আইবার রইছে না, কাইল আমরা রাখিলাই। আচ্ছা, ওরে রে চাচা। বেশি বেশি সওয়াব অইতো, আল্লাহর কাছে আমরা দোয়া করতাম, আল্লায় আমরারে মাফ করি দিতা বা, বুঝছো নি? আশা করি আনি তুমি। মাফ করার পরে আল্লায় আমরারে মাফ করি দিয়া পরে আমরা সুন্দর করি ঈদ করতাম। অখন চিন্তা করিও না, আইছো যখন তুমার চাচি দেখি কিতা করছইন, আর পিঠা উঠা খাইয়া যাইও নে, বুঝছো নি বা? আচ্ছা, আচ্ছা। চিন্তা করিও না।